And what is the solution? Then he has given a solution also. How we can be safe from this? For example, if a river is swelling, that means the river is crossing the boundaries and entering the city, when it is flooding, if there is some foolish fellow who closes all the doors of his house and feels himself safe, can't be. So like this, you cannot save yourself. There is only one thing to save yourself. That is what Master instructed us. Never forget God presence. Continuously you remember God. In one of his forms, one of his names. You may call it Ramana Maharshi or Bhagavan, you may call it Vishnu, you may call it Vasudeva, whatever it may be. But you remember him. Don't think that you are heroic fellow, you can do all these things. You are nothing in his creation. That is what Master instructed us. He said, you do all the best to your fellow beings without hesitation. And you constantly think of God. Then you are never affected by any of these calamities. That's what he said. And that is what we are experiencing also. I can tell you from my own experience. I am one among many of those who are instructed by him like this. I am not the only man. I am one among them. So if I could follow him, if I could trust his words, if I could follow the instructions of my guru, then I am experiencing quite happy life. In spite of all these calamities, all the dangers, I was saved many times from many dangers, just like that, very casually. Because of not my effort, it is because I am following his instructions. The same thing for everyone, he said. If you serve the fellow beings without expecting any return from them, if you do your responsibility to your fellow beings, of your family as well as all the other beings, and constantly think of God, surrender yourself to God, and don't worry or don't get afraid of all these things, then nothing will harm you. That is the assurance he has given, and that has come true. There are still more worse things which are going to happen, which he has predicted, and I'm sure that will happen. When all these things happen till now, the other things will happen. We can see all those things in this life, I am sure. But still I am sure that as long as we follow his instructions, we are not affected by them. We are protected not by protecting ourselves. We cannot protect ourselves. We have no such strength in us. But the only strength what we can have is by being righteous, by being God-loving, by being loving, by loving other beings, to serve them as far as possible. This is the only way. Nothing else can save us. Not our position in the society can save us. Not the wealth which we have can save us. Or not the fame which we have can save us. What can save us from all these dangers is only our righteous behavior. Mana dharma anusthanam okate mana rakshinchagaladu gaani, మనకున్నటువంటి ధనం కానీ, మనకున్నటువంటి పదవులు కానీ, మనకున్నటువంటి విజ్ఞానం కానీ ఏ మనం రక్షించలేవు. జాగ్రత్తగా మనం తెలుసుకోవాలి. మాస్టర్ గారు మాకు ఇచ్చినటువంటి సందేశం. నేనింతటి వాడిని, ఏమి లాభం లేదు నాకు, ఇంతమంది తెలుసు అంతకంటే లాభం లేదు. ఎక్కడ ఏమి రక్షింపరు, జాగ్రత్త అని చెప్పారు మాస్టర్ గారు మమ్మల్ని. 25 సంవత్సరాలు 20 సంవత్సరాలు రోజు అదే పనిగా చెప్పేవారు మాకు. అలా ఒకవేళ బుర్రలోంచి వెళ్ళిపోతుందేమో అని అలాగే లోపలికి నాటారు ఆయన. అందులో పోయిన పోగా ఉన్నా ఉండగా ఈ మాత్రం కొంచెం ఈ మాత్రమే వివేకం ఆ మాత్రం ఉందంటే వారి యొక్క అనుగ్రహం అన్నమాట. ఈ మాత్రమే రక్షింపబడుతున్నాం అంటే కేవలం వారు చెప్పినటువంటి మార్గంలో నడిచేట్టుగా వారు అనుగ్రహించారు. అందువలన ఏమిటా మార్గం అని చెప్పారు. ఈ ప్రమాదాల నుంచి తప్పించుకోవాలంటే నీ శక్తి చాలదని ఆయన అని చెప్పారు. అందరికీ చెప్పింది అది. మీ శక్తి సామర్థ్యాలు పెద్ద ఉన్నాయని అనుకోకండి, మీకేం శక్తి లేదు, సామర్థ్యాలు లేవు. కానీ ధర్మ మార్గంలో నడవండి. మీరు చేయవలసింది మనసులో కూడా పొరపాటున ఎవరికి అపకారం హాని తలపెట్టకండి. తర్వాత ఇతర జీవులు ఎవరైనా సరే వాళ్ళకి నీ శక్తి వంచన లేకుండా, వాళ్ళ దగ్గర తిరిగి ఏమీ కోరకుండా వాళ్ళని సేవించి వాళ్ళు భగవత్ స్వరూపులుగా చూసి సేవించడం అనేటువంటిది ఒక దయా స్వభావాన్ని పెంపొందించుకోండి.
అప్పుడు మీకు ఎటువంటి భయం లేదని చెప్పారు. మిమ్మల్ని ప్రపంచంలో ఎంత భయంకరమైన పరిస్థితి, ఎటువంటి భయాలకమైన దృశ్యాలు మీ చుట్టూ ఉన్నా మీకేం భయం లేదన్నారు. మేము ప్రత్యక్షంగా అనుభవించి చెప్పగలుగుతున్నాను. ఎన్ని ప్రమాదకరమైన స్థితుల్లోంచి బయటపడ్డాము, మన వల్ల సాధ్యమయ్యేది. ఒకసారి చుట్టూ తుపాకులు పెళ్తున్నప్పుడు మధ్యలోకి చాలాసార్లు వెళ్ళడం జరిగింది. మాస్టర్ గారి ఆజ్ఞతో ఏమీ చెక్కు చెదరలేదు, చిన్న దెబ్బ కూడా తగలలేదు. కారణం ఏమిటి? మనసిక్త. మనం ఎంత వెంటనే ముక్క, ఒక పూచిక పుల్ల కూడా సరిపోమా. ఎందువలన? ఆయన యొక్క అనుగ్రహం. ఆయన అనుగ్రహం ఎప్పుడు పనిచేస్తుంది? ఈ మార్గంలో వెళితే పనిచేస్తుంది. ఆయన అనుగ్రహం అందరి మీద సూర్యరశ్మిలే పనిచేస్తూ ఉంటుంది. భగవంతుడి యొక్క అనుగ్రహం ఒకరి మీద ఉండే అక్కడ మీద లేకపోయినా ఉండదు. అందరి మీద సూర్యుడి యొక్క రశ్మి ఎట్లా పడుతుంది అలా పడుతుంది. కానీ దాన్ని మనం తలుపులు వేసుకుని లోపల బిగించుకోకుండా ఉండాలన్నమాట. సూర్యరశ్మి మనమే పడాలంటే ఇంట్లో ఉన్న తలుపులు వేసి బిగించే వాళ్ళ మీద సూర్యరశ్మి ఏం పడుతుంది లోపలికి? అంత సూర్యుడు కూడా ఏం చేయలేడు. అలాగే ఎంతటి మాస్టర్ గారైనా మనం రక్షించలేరు. ఎందువల్ల? ఆయన అశక్తులు కాదు, మనం దానికి ఉన్ముఖులుగా లేనప్పుడు. ఆ ఉన్ముఖత్వం అనేటువంటిది కావాలి. ఇది మనం తెలుసుకోవాల్సింది. ఇదంతా ఎలా వచ్చింది, ఎందుకు వచ్చిందో మనకు తెలియదు. మాస్టర్ గారికి సంకల్పం ఇవ్వాలి రావడం. ఎప్పుడు ఏమో సందేశం అనేది మనకు సంబంధించింది కాదు. అందువల్ల మన జీవితంలో ఎప్పుడు ఏం చేయాలనేటువంటిది భాగవతం చదువుకుంటే తెలుస్తుంది. భాగవతులైనటువంటి వాళ్ళ యొక్క జీవితాలు చదువుకున్నప్పుడు తెలుస్తుంది. అదే మనకు కూడా సన్నిహం అనేటువంటిది. ఆ కాలంలో ఎప్పుడు అలా చేశారు, ఇప్పుడు మనం ఏమిటిలే అనుకున్నావా, పడ్డామన్నమాట కింద. ఆ కాలం ఈ కాలం అని ఉండదు. అలా ఉండేది పిచ్చివాళ్ళు ఆ వెనకటి కాలంలో అండి. అలాగా వెనకటి కాలంలో ఇంటికి వస్తే వెళ్ళమనకుండా అందరికీ భోజనం పెట్టేవాళ్ళు. ఈ కాలంలో ఎవడు పెడతాడు? నువ్వు పెట్టాను సిద్ధంగా ఉండదు. నీకు అన్నీ అమరకు అమరతాయో లేదు చూడు. నీకు అది దమ్ముంటే చుట్టూ ఉన్నటువంటి భగవత్ శక్తి నీకు అది చేస్తుంది. మన లోపల ధైర్యం ఉండాలి, భగవంతుడి మీద నమ్మకం ఉండాలి మనకి. మనకెంతసేపు మన బలం మీద మన ధనం మీద నమ్మకం, కానీ ఇదంతా గుడ్డుగాను మూస్తే అని తెరిస్తే అంత మన ధనం ఎంతండి? ఒక నిమిషంలో మన పోగలదు ధనం మొత్తం. మన చేతిలో ఉందా? కట్టలు కట్టలు కనబడకుండా కింద దాచినటువంటి వాళ్ళు ఉన్నారు. ఏమవుతుంది? మాస్టర్ గారు చెప్పారు ఒకసారి, సరిగ్గా చెప్పింది, అక్షరాలు జరిగింది. అది 20 సంవత్సరాల కింద చెప్పారు. 100 రూపాయల నోట్లు 1000 రూపాయల నోట్లు ఈ రోజు నుంచి చల్లవని చెప్పి ఒకరోజు సడన్ గా చెప్పారు. అప్పుడు అన్ని కూడా ఆ పొయ్యిలో పెట్టి కాఫీ కాచుకోవాల్సింది కానీ పైకి రావని చెప్పారు. ఏమిటి పిచ్చివాడు అంటే చెప్తారు అనుకున్నారు కొంతమంది ఆ ఊళ్ళో ఉన్నటువంటి పెద్దలు, ఆ ఊళ్ళో ఉన్నటువంటి వణిక్ ప్రముఖులు కొంతమంది నిజంగా 1000 రూపాయల కట్టలు భోషణాలను గోడలు దాచారు. కొంతమంది తెలుసు వాళ్ళు ఎవరిలో కూడా మాకు. వాళ్ళు అనుకున్నారు పిచ్చివాడు పిచ్చి బ్రాహ్మడు ఏవో చెప్తుంటాడు కోతలు పిచ్చి కోతలు అని చెప్పి అనుకున్నారు. సరిగ్గా అట్లాగే ఆయన చెప్పిన తర్వాత ఎప్పుడవుతుందని చెప్పారో అప్పుడే ఒకరోజు సడన్ గా ఇవాళ నుంచి 1000 రూపాయల నోట్లు చలవని ఇచ్చారు. అంటే ఫినిష్ అయిపోయింది మొత్తం. బయట తేలేరు, బయట చేస్తే ఎక్కడి నుంచి వచ్చిందని అడుగుతారు, దొక్కతించుతారు ప్రభుత్వం వాళ్ళు. ఏం చేశారు అవన్నీ? అంతే, బయట పారేసినా కూడా ఎవరు పారేసాడు పట్టుకుంటారు. చచ్చినట్టు గప్చిప్గా నోరు మూసుకుని లోపల మంట పెట్టేసుకోవాల్సి వచ్చిన కాగితాన్ని. ఇది వాటి గతి. మనకున్నటువంటి ధనం ఇదే రక్షించేది. అందుకని ఏది రక్షిస్తుంది మనల్ని? మన ధర్మ ప్రవర్తన రక్షిస్తుంది. ది ఫూలిష్ హ్యూమన్ బీయింగ్ థింగ్స్ దట్ హీ విల్ బి సేవ్డ్ బై ది కరెన్సీ. హౌ స్ట్రేంజ్, హౌ ఫూలిష్ ఇట్ ఈస్. ఈజ్ ది కరెన్సీ రియల్ మనీ? ఈజ్ దిస్ రియల్ వెల్త్? వాట్ హ్యాపెండ్ ఈస్ ఎ వెరీ ఫనీ థింగ్. 20 ఇయర్స్ అగో అవర్ మాస్టర్ వన్స్ ఇన్ హిస్ డిస్కోర్స్ హి సెడ్, దేర్ విల్ కమ్ ఎ టైమ్ ఇన్ ఎ వెరీ ఫ్యూ ఇయర్స్ యూ ఫెలోస్ వెన్ ది గవర్నమెంట్ విల్ డిక్లేర్ దట్ ది 1000 రూపీస్ నోట్స్ విల్ బి అబాండన్డ్ ఓవర్ నైట్. Then all of you who have kept heaps of these 1000 rupees notes in your house, you have nothing to do. You have to smash them by fire. You can do nothing. You have to lose them all because you are not able to distribute them for others. And these fellows, some of them are there listening. They were one of the richest fellows of the city of Visakhapatnam. They have such things, 1000 rupees notes, put in their walls, inside the walls and under the ground because they cannot declare it to the government. And they were thinking that this is all our wealth. Exactly the same thing happened. Once, suddenly in the morning, in the newspaper, it came that from today onwards, Reserve Bank of India has abandoned 1000 rupees notes. They are no more accepted. Finished. What happened to all these money, riches? They had to burn it away silently because if they bring it outside, government will catch hold of them, ask him from there, from where you got this money. You had to declare it. The gods help me. So
Just like we burn the crops, they have burnt their currency silently in their houses. What is the fate of the currency notes? What we call wealth. Is it wealth? What is real wealth? A man to man is real wealth. The trees, the nature, the animals, the man. The real wealth, a man to man is real wealth. When we realize this, then once again we will live a human life. Otherwise we will live a diabolic life, suspecting everybody. When we are mad after currency, then we suspect everybody. We suspect our own people also, as if they may take it away. How much magic a currency, a very lifeless paper can play such an effect upon the mind of the human being. So ridiculous it is. See? మానవుడి యొక్క మనసుని ఒక పనికిమాలినటువంటి కాగితం వాడి మనసుకు భయం కలిగించిందంటే ఇంక అంతకంటే ఏమిటండి? కాగితమైనా చూసే రోడ్లు కూడా ఆ నోట్లు డబ్బా నోట్ల మీద ఏం రాసి ఉంటుంది? నువ్వు చేసినటువంటి పనికి ఫలితంగా నేను ఇంత ఇంత విలువ నీకు ఇస్తున్నాను అనేగా వాట్ విల్ బి రిటర్న్ ఆన్ దిస్ నోట్స్ కరెన్సీ నోట్స్ ఐ ప్రామిస్ టు పే యూ 100 rupees వాట్ డస్ ఇట్ మీన్ సో దిస్ ఈజ్ ఎ వాల్యూ ఫర్ వాట్ యూ హ్యావ్ డన్ ఐ ఆమ్ ప్రామిసింగ్ దిస్ ఈజ్ వాట్ ఈస్ రిటర్న్ ఆన్ ఎవ్రీ కరెన్సీ నోట్ ఆఫ్ ఎనీ కంట్రీ ఇట్ మేక్స్ నో డిఫరెన్స్ ఇట్ మే బి స్విస్ ఫ్రాంక్ ఆర్ ఇండియన్ రూపీ ఆర్ వాట్ ఎవర్ ఇట్ మే బి ఇట్ ఇస్ ఫేట్ ఈస్ ది సేమ్ బికాస్ హ్యూమన్ బీయింగ్ ఈజ్ ది సేమ్ If he is a Swiss man or Indian or Russian or anybody, human being is a human being. A law is the same for every human being. There is no difference. Andvalla, currency note lu dhanam anukunetundi pichivadu ee adhunathana dinto unnatundi vadu manam vaalle pichivadu anukuntam sanathanam unni paata vaalle pichivallu dravyam vinimayam chestunnarante pichivallu anagarikulu ani manam anukuntam ippudu ఏది మన హిస్టరీలో చదువుకుని వాళ్ళు ప్రతి పల్లెలో కూడా కరెన్సీ ఉండేది కాదు ద్రవ్య వినిమయం అంటే ఏమిటి మీరు బియ్యం పండించారు నేను కందిపప్పు పండించాను ఇంకోటి పండించారు మీరు ఈ వాళ్ళకే అది మీకు ఇది మాకు ద్రవ్య వినిమయం అనమాట అంత బియ్యానికి ఇంత కందిపప్పు దీనికి అలాగే మన మొన్నటి వరకు ఒక 20 ఏళ్ల వరకు కూడా ఆ ఊళ్ళో అటువంటి పాటను చెప్పేటువంటి బడిపంతులకి సంవత్సరానికి సరిపోను వడ్లు తెచ్చేవాళ్ళు అంతేగాని ఈ పిచ్చి నోట్ తెచ్చేవాళ్ళు కదా ఎవడు ఆ సంవత్సరం పరిపాలన వడ్లు ఇచ్చేవాడు కాబట్టి ఆ సంవత్సరం పొడుగుతూ హాయిగా తినేవాడు ఇంటికి వచ్చినవాడు నాలుగు పెట్టేవాడు ఈ నోటు తింటాడు ఎప్పుడు వస్తే ఎన్ని నోట్లు ఇస్తే ఇప్పుడు టీచర్కి 5000 ఇస్తున్నారు 5000 10000 ఇస్తే మాత్రం తింటాడు నోట్లు సరిపోతుందా మనం చూస్తున్నాం కదా ఒక 10-15 సంవత్సరాల కిందట మనకి ఒక 2000 1000 1500 1500 దాకా ఉంటే ఒక కుటుంబం సరిపోయేటువంటిది ఇప్పుడు 1500 కాదు 15000 సరిపోవట్లేదు ఎందుకని దరిద్రం అన్నమాట ఇది దరిద్రం అంటే దీన్ని మనం ఎకనామిక్స్ అని పిలుస్తున్నాం సిగ్గులేక దీనికోసం ప్రత్యేకంగా చదువులు ఎకనామిక్స్ చర్చ ఎకనామిక్స్ ఇది అంతగా మనం చదువుకుంటుంది ఓ వాళ్ళని డబ్బులు ఖర్చుతో ఎకనామిక్స్ ఇది ఎకనామిక్సా కెన్ వీ కాల్ దిస్ అన్ ఎకనామిక్స్ రియల్లీ వాట్ ఈస్ ద రియల్ ఎకనామిక్స్ It was a time when all the races have such a tradition where they used to exchange food grains and they used to exchange the things, not currency, for what they have done. There is an economics called socio-economics, which we forgot already and which we have to once again learn. There is a socio-economic triangle. That is what Manu has given to the human beings. That is what the masters are again trying to bring into the minds of the human beings to be saved from the false economics which is ruling now all these countries. The economics which we have is a false economics. It is not a real economics. It is cheating us. ఇప్పుడు ఉన్నటువంటి శాస్త్రం ఎకనామిక్స్ అనేటువంటి శాస్త్రం మనని మోసపుచ్చుతున్నటువంటిది ఇది నిజమైన ఎకనామిక్స్ కాదు అందువలన సోషియో ఎకనామిక్ ట్రయాంగిల్ అనేటువంటిది అంటే అర్థం ఏమిటి సొసైటీ అని మనం పిలుస్తున్నామే సమాజం
సమాజంలో ధర్మం అర్థం కామం అనేటువంటివి మూడు కూడా ఒకదానికొకటి ఒక ధర్మం మీద ఆధారపడినటువంటి అర్థము ధర్మం మీద ఆధారపడినటువంటి కామం సో అవర్ వెల్త్ ఆర్ అవర్ అకంప్లిష్మెంట్ వెన్ ఇట్ ఈస్ సపోర్టెడ్ బై అవర్ లాఫుల్ రైచియస్ బిహేవియర్ దెన్ ఇట్ క్రియేట్స్ దిస్ సోషియో ఎకనామిక్ ట్రయాంగిల్ బిట్వీన్ పీపుల్ దిస్ ఇస్ ది ఓన్లీ హెల్దీ థింగ్ వెన్ ఐ హ్యావ్ డన్ సంథింగ్ టు యూ I will tell you some more principles of this economics, which is not known to the modern dirty economics of all these countries. What was this economics? What are the rules of this economics is? For example, if I have done some work to you, which is worth, for example, which is worth 100 Swiss francs, say for example, So let me accept only 75 Swiss francs, say 3/4 of what actually I have to receive. It appears to be foolish for the modern mind. When I have done something to you, which value of which is 100 Swiss francs, so let me receive only 75 Swiss francs from you. And then I have to pay you for what you have done to me, when you have done something which worth again 100 Swiss francs, then if I pay 125 Swiss francs to you, then imagine this society, how it will be. For the modern mind, it is impossible to realize this. Modern mind thinks it is all foolish. But this is the only solution once again to come back to normal living. If everyone in the society follows this rule, imagine Once again, how will be the society? How will be the life of human being? Now it is on the opposite. If I have done something to you which worth 50 Swiss francs, I want 100 Swiss francs from you. And if I have to pay you some 100 Swiss francs, I want to pay 50 only. So everyone in the society does this. Then they will fight mutually and they will destroy each other. They will cheat each other. This is what is happening. This is the dirty economics which we see now. Is it not true? So once again we have to retreat to that economics, which is the true economics, which is the true link between human beings. It is not very easy for the ill-trained modern mind to accept this economics. But this is the only goal, only thing, no alternative. ఈ ఎకనామిక్స్ లో ఉన్నటువంటి సూత్రాలు ఏంటంటే సప్లై అండ్ డిమాండ్. ఇప్పుడు మనం ఏం చేస్తుంటాం, వస్తువు సప్లై చేస్తున్నాం అని చెప్పగానే డబ్బులు ఇచ్చారు ముందు. వస్తువు సప్లై చేసిన తర్వాత బాగుందో లేదో చూసిన తర్వాత కాదు, నీకు మన వస్తువు అక్కడి నుంచి పంపిస్తున్నా కాబట్టి డబ్బులు ముందు కట్టే. అంతేకాదు ఇంకో సూత్రం చెప్పారు ఏంటంటే, అంటే పిచ్చివాడు పూర్వకాలం వాళ్ళు ఉండేటువంటిది, ఇప్పుడు అది ఇప్పుడు మనం చాలా గొప్పవాళ్ళం కదా. అప్పుడు ఏంటంటే వస్తు మార్పిడి ఒకటి, రెండోది నేను మీకు పని చేసి పెట్టాను అనుకోండి, దాని విలువ 100 రూపాయలు అనుకోండి, అప్పుడు నేను మీ దగ్గర నుంచి 75 రూపాయలు తీసుకున్నా 25 రూపాయలు వదిలేసేయాలి. ఏ పిచ్చివాడు ఏమిటిది అనిపిస్తుంది మనకి ఇప్పుడు ఇప్పుడు వాళ్ళకి. అలాగే మీరు నాకేదో పని చేసి పెట్టారు, దాని విలువ 100 రూపాయలు అనుకోండి, అప్పుడు నేను 110 రూపాయలు మీకు ఇచ్చాను అనుకోండి, ఏమిటండి ఇది, ఏమైనా మతిందా లేదా? సమాజంలో ఉన్నటువంటి ప్రతి వ్యక్తి రెండవ వ్యక్తితో ఈ రకమైనటువంటి విధంగా ట్రాన్సాక్షన్ చేస్తే ఊహించి చూడండి ఎలా ఉంటుంది సమాజం అంటే. అప్పుడు ఒకరినొకరు మోసం చేసుకోవాల్సిన అవసరం ఉందా? ఒకరినొకరు చంపుకోవాల్సిన అవసరం ఉందా? అబద్ధాలు చెప్పాల్సిన అవసరం ఉందా? ఇది నిజమైనటువంటి ఎకనామిక్స్. ఇది నచ్చదు ఇప్పుడు ఉన్నటువంటి మనసుకి, చస్తే నచ్చదు, ఎవరు పిచ్చి వేస్తాం అనుకుంటారు. కానీ అనుకున్నప్పటికీ మళ్ళీ సరైనటువంటి త్రోవలో రావాలంటే ఇప్పటికి కాదు 100 సంవత్సరాల తర్వాత ఇదే గతి, ఇంకో గతి లేదు. అలా మార్గాల్లోకి వచ్చిన తర్వాతే మళ్ళీ నిజంగా అందరూ ఒకరికొకరు నిలబడతారు తప్ప అప్పటిదాకా నిలబడి రోకండి చంపుకుంటారు మోసం చేసుకుంటారు అన్ని జరుగుతూనే ఉంటాయి, మనం చూస్తూనే ఉండాలి, ఏం చేయలేము మనం. ఏ యుజం అని పేరు పెట్టినా కూడా, ఏ సిద్ధాంతం అని పేరు పెట్టినా కూడా మనం ఆచరించవలసినటువంటి విధానం ఇది. మీరు సామ్యవాదం అన్నా ఏ వాదం అన్నా గోడల మీద రాసుకుంటే ఉపయోగం లేదు. నిజమైనటువంటిది ఆచరణలో ఉండాలి, కానీ నినాదాల మీద గోడల మీద కాదు ఉండాల్సిందే. చేతులెత్తి నినాదాలు అరిచి లేకపోతే గోడల మీద రాసి లేకపోతే పేపర్లు పాటు చేసి కవిత్వాలు రాసి ఎవరికి ఉపయోగం?
బీదవాడు మీ కవిత్వం రాస్తాడు, వాడికి ఏమైనా అన్నం పెడుతుంది బీదవాడికి, బక్క చిక్కి చచ్చిపోయి ఇలా పిచ్చి పిచ్చి అన్నం పెట్టి రాస్తాడు వాడు. రాసి ఆ కవిత్వానికి వాడు డబ్బులు చేసుకుని వాడు తింటాడు తాగేసేసి. ఈ బీదవాడికి ఎప్పుడు ఏమి ఉండదు మామూలే. వాడు మహాకవి, వాడు సమాజాన్ని ఉద్ధరించేవాడు. పిచ్చివేహలు వారంతకంటే పిచ్చివేహలు, నమ్మిన వాళ్ళు అంతకంటే పిచ్చివేహలు. ఒక ఆకలితో ఉన్నవాడు ఫోటో తీసి వీడి ఆకలి వీడితో ఆకలితో బాధపడుతున్నట్టు అని పేపర్లో వేస్తే దానివల్ల వాడి జ్ఞానం వస్తుందా? నువ్వు ఏమన్నా వాడికి అన్నం పెట్టి చేతవుతుంది, అక్కడ నోరు మూసుకో దమ్ము లేకపోతే. ఇవి నపుంసక పనులు అంటారు దీన్ని. వాడి మీద కవిత్వం రాయడం, వాడి ఫోటోలు తీయడం, గోడల మీద ఇవన్నీ రాయడం చేతగాని సత్వేహాలు నపుంసకులు చేసేటువంటిది అనమాట. అది సత్సుజాతి చేసేటువంటి పనులు అవి. అటువంటి సత్సుజాతి ఏమవుతుంది? సత్సుజాతి చచ్చిపోతారు వాళ్ళు అలాగే. ఎందుకు పనికి రాకుండా, జీవితాలు ఎందుకు పనికి రాకుండా, నినాదాలు చేస్తూ చేస్తూ చస్తారు, గోడలు మీరు రాస్తూ రాస్తూ చస్తారు, ఎవరికి పనికిరారు వాళ్ళు. చేతవుతే దమ్ముంటే నువ్వు ఎవరికైనా సహాయం చేయి, నీ జేబులో ఉన్నటువంటి డబ్బులు తీసి లేకపోతే అన్నం పెట్టు. ఎందుకు ఎదో కబుర్లు గోడల మీద రాసి వాళ్ళ గోడలు పాటు చేయాలి, నీకే అధికారం ఉంది అన్నారు మాస్టర్ గారు. ఇవన్నీ కూడా మాస్టర్ గారి యొక్క వాక్యాలు, నావి కావు, నన్ను అనుకోకండి మీరు. ఎందువల్ల వస్తున్నాయో మనకు తెలియదు, కానీ ఇవి ఆయన వాక్యాలు. అందువలన ఎలా ఉండాలి మన ఆచరణ అనేటువంటిది ఒళ్ళు దగ్గర పెట్టుకోవాలి. చాలా జాగ్రత్తగా ఏ ఎలా ఉండాలో తెలిసే అలా తెలియాలంటే ఎలా ఉండాలో తెలిసేటువంటిది భాగవతం అనేటువంటిది. సో ఇట్ ఈస్ ఓన్లీ అగైన్ టు రిట్రీట్ టు ది టీచింగ్స్ ఆఫ్ ది స్క్రిప్చర్స్ ఆఫ్ ఎనీ రేస్. ఇట్ మే బి భాగవత ఆర్ ఇట్ మే బి ఓల్డ్ టెస్టమెంట్ ఆర్ ఇట్ మే బి ఎనీ ఆఫ్ ది స్క్రిప్చర్స్, వరల్డ్ స్క్రిప్చర్స్. వన్స్ అగైన్ టు ఫాలో ది స్క్రిప్చర్స్, because what we see in the scriptures are the holy experiences of those who have survived and who prospered well. In total their experiences are recorded as scriptures. So for us, for the modern man, once again there is no other goal except to retreat again to revert his way of living by following the scriptural instructions. Then he can make his life really happy. We are given this human birth to make ourselves happy in its true sense, but all the time we are making ourselves unhappy and we are making others also unhappy by our wrong behavior. This is what we are seeing now in society. In the name of happiness we are making ourselves unhappy, is it not? How foolish it is. We are searching for happiness. We want to purchase happiness. So we are running after the false values for happiness. But at the end, when it is time for us to leave the body, then we will realize that all the life we could not be happy any time. Then it is too late. So better luck in next birth. What can we do now when we are leaving the body? అందువల్ల మనం ఏం చేయాలంటే, ఆనందంగా ఉండడం కోసం, సుఖపడడం కోసం దుఃఖపడేటువంటి మార్గాలు మనం పట్టుకుంటున్నాం మనం ప్రస్తుతం. అలా కాకుండా ఎలా సుఖపడ్డారు వీళ్ళు, ఎలా ఆనందంగా గడపగలిగారు వాళ్ళు, అంటే ఆ కాలం కాబట్టి అప్పుడు తక్కువ మంది జనాభా ఉన్నారు కాబట్టి పిచ్చిపోతలు ఇవన్నీ చచ్చు కబుర్లు, చేతగాని కబుర్లు అనమాట ఇవి. అంటే మనం ఇప్పుడు మనం విధానాన్ని మార్చుకోవాల్సి వస్తుందని చచ్చు కబుర్లు చెబుతూ ఉంటాం. మా తాతలు వాళ్ళు అప్పుడు ఆ కాలంలో అట్లా ఉన్నారు, కానీ ఇప్పుడు ఎలా కుదురుతుందండి? కుదరపోతే 7 అయితే అలాగే, మరికొన్ని జన్మలు, మరికొన్ని శతాబ్దాలు, అదే దానికి ఆన్సర్. సంగచ్ఛద్వం సంవరద్వం అని జనకుడు మొదలైనటువంటి వాళ్ళు ఆ మంత్రాన్ని రోజు పఠించి వాళ్ళందరూ కలిసి చేసేవాళ్ళు. భూమిని అందరూ కలిసి దున్నేవాళ్ళు, కృషికర్మ అందరూ చేసేవాళ్ళు. జనకుడు యొక్క రాజ్యంలో ఎలా ఉండేదంటే, ఎవడైతే కృషికర్మ చేయడో వాడు దండనార్హుడు, రాజ్యంలో ఉండదగడు అని ఉండేది. కానీ దున్నేవాడిదే భూమి అనేటువంటి రౌడీయిజం ఉండేది కదా. అప్పుడు ఇచ్చిముండవట్లు దున్నేవాడిది భూమి అంటే ఏమిటి, ఒకడు కొలగొట్టడం అన్నమాట. దున్నేవాడిది భూమి అనేటువంటి నినాదం ఏంటంటే కలి యొక్క క్రీనీడు అనమాట. అది అప్పుడు ఎలా ఉండేది, అలా ఉండేది కాదు. ఎవరైతే కృషికర్మ చేయడో వాడికి స్థానం లేదు రాజ్యంలో. అది జనకుడు రాజ్యం ఉంటే, రామరాజ్యం ఉంటే. అందుకని ప్రతివాడు ఒళ్ళు వంచి పనిచేయాలి, ప్రతివాడు కృషికర్మ చేయాలి, ప్రతివాడు గోరక్ష అనేటువంటి చేయాలి.
అలా ఉండేది కానీ దున్నేవాడిదే భూమి అంటే ఏమిటి, ఇక్కడ దున్నకుండా ఉండేటువంటి దున్నపోతులను ఎక్కువ తయారు చేసి ఆ భూమి అంతా వాళ్ళు హరించేయడం కోసం. ఎక్కడి నుంచి వచ్చింది నినాదం? బయట నుంచి. మనకి ఎప్పుడు బయట నుంచి కదా రావాల్సింది. అందుకని బయట నుంచి నినాదాలు పంపిస్తూ ఉంటారు వాళ్ళు ఎర్రని రంగులు రాసి, అవే మనకి వేదాక్షరాలు. దున్నేవాడిదే భూమి. ఆ నినాదంతా ఏమైపోయాం మనం? దున్నపోతులం అయిపోయాం. దున్నపోతుల కంటే కనాకష్టం అయిపోయాం మనం. ఒకరికొకళ్ళు పనికి రాకుండా, అంటే ఒకటి ఒకటి సంపదని ఒకటి భూమిని ఒకళ్ళు కొల్లగొట్టుకునేటువంటి రాక్షసులు అయిపోయాం మనం. అందుకని దాని నుంచి ఇటువంటి పశుత్వాన్ని నుంచి మళ్ళీ మనం కృషికర్మ కలిసి చేద్దాం, మంచి పని కలిసి చేద్దాం అనేటువంటి మానవత్వానికి మళ్ళీ రావాలి. అది జనకుడు మళ్ళీ రాజర్షుల యొక్క రాజ్యం అంటే అది. నౌ వీఆర్ లిసనింగ్ సో మెనీ యూస్లెస్ స్లోగన్స్ ఆల్ అరౌండ్ ద వరల్డ్ ఇన్ ఎవ్రీ కంట్రీ, నాట్ ఓన్లీ ఇన్ వన్ కంట్రీ. పీపుల్ హూ మేక్ స్లోగన్స్, హూ రైజ్ దిర్ హ్యాండ్స్, హూ షౌట్ అండ్ హూ రైట్ ఆన్ ది వాల్స్, దే ఆర్ అటర్లీ యూస్లెస్ ఫెలోస్ బికాస్ దే ఆర్ నెవర్ యూస్ఫుల్ టు హిస్ ఫెలో బీయింగ్స్ అండ్ దే వేస్ట్ ఆల్ దేర్ టైమ్ ఇన్ మేకింగ్ స్లోగన్స్ అండ్ రైటింగ్ ఆన్ ద వాల్స్ అండ్ హోల్డింగ్ ది ఫ్లాగ్స్. వాట్ దే ఆర్ డూయింగ్ టు ది సొసైటీ. అండ్ వర్స్ట్ ఆఫ్ దిస్ స్లోగన్స్ ఈజ్ దట్ ది ఫీల్డ్, ఆల్ దిస్ ప్లేస్ ది ఫీల్డ్ ఈజ్ టు బి గివెన్ టు దోస్ హూ వర్క్ ఫర్ ది ఫీల్డ్. దిస్ ఇస్ ఎ రాంగ్ స్లోగన్. దిస్ మేక్స్ పీపుల్ టు డిస్ట్రాయ్ అదర్స్ అండ్ టు టేక్ అవే అదర్స్ వెల్త్. బట్ వాట్ ఇస్ ది రియల్ ఫాలోయింగ్ ఈజ్ లైక్ వాట్ పీపుల్ యూస్ టు ఫాలో ఈజ్ ఇన్ ది కింగ్డమ్ ఆఫ్ దీస్ పీపుల్ లైక్ యుధిష్ఠిర ఆర్ జనక, ఆల్ ది పీపుల్ హూ ఆర్ ఇన్ ది కింగ్డమ్ హ్యావ్ టు వర్క్ ఫిజికల్లీ ఇన్ ది ఫీల్డ్. దట్ వాజ్ ది రూల్. దట్ ఈస్ ది హెల్దీ రూల్. సో ఎవ్రీబడి వాట్ ఎవర్ మే బీ హిజ్ స్టేటస్ ఇన్ ది సొసైటీ హ్యాస్ టు వర్క్ ఫిజికల్లీ ఇన్ ది ఫీల్డ్, హ్యాస్ టు వర్క్ ఇన్ హిజ్ గార్డెన్, హ్యాస్ టు గ్రో సంథింగ్ ఎల్స్ ఫర్ ది పీపుల్. దిస్ వాజ్ ది రూల్ ఇన్ దీస్ కింగ్డమ్. బట్ నౌ ది రూల్ ఈజ్ రివర్స్డ్ అండ్ నౌ దిస్ స్లోగన్ దట్ హూ ఎవర్ టిల్స్ ది ల్యాండ్ గివ్ అవే ది ల్యాండ్ టు హిమ్, సో హీ బికమ్స్ ఎ థీఫ్, ఎ బ్యాండిట్ టు కిల్ ది అదర్ పర్సన్స్ హూ హ్యావ్ ల్యాండ్ లార్డ్స్ అండ్ టేక్ అవే ది ల్యాండ్. ఆఫ్టర్ టేకింగ్ అవే ది ల్యాండ్ దే బికమ్ ది ల్యాండ్ లార్డ్స్. వాట్ ఈస్ దట్? వాట్ దే ఆర్ డూయింగ్ అగైన్? వాళ్ళ దగ్గర నుంచి భూములు నాకుని వీళ్ళు ఏమవుతున్నారు? వీళ్ళు కూడా అలాగే వీళ్ళు భూకామందు వీళ్ళు అవటలే. ఇప్పుడు రష్యాలో కూడా జరిగింది అదే. దట్ ఇస్ వాట్ ది సేమ్ థింగ్ హ్యాపెన్ ఇన్ రష్యా. దట్ ఇస్ వై వాట్ వీఆర్ సీయింగ్ వాట్ ఈస్ హ్యాపెనింగ్ నౌ ది రిజల్ట్ ఇన్ రష్యా ఇన్ ది నేమ్ ఆఫ్ ఫాల్స్ కమ్యూనిజం. వాట్ హ్యాస్ హ్యాపెన్ దే? ఇట్ ఇస్ ఆల్ ఫాల్స్. ఇట్స్ నాట్ రియల్లీ రియల్ ప్రిన్సిపల్స్ ఆఫ్ కమ్యూనిజం ఆర్ నెవర్ ఫాలోడ్ బై పీపుల్. ఇట్స్ ఓన్లీ ఆన్ ది స్లోగన్ ది బికేమ్ selfish fellows and then they destroyed their own people. That's what we have seen in Russia. That is what going to happen in other countries if we follow the same thing. So we have to once again come to the understanding that what is wealth and what is prosperity, what is happiness in terms of the scriptural knowledge. For this today's lecture I don't know what happened, but these are instructions of master which were poured into us for years and years. That is why it came as a flow or something else superfluous. It's not with my effort. May be useful or may not be useful. That's up to you who listen. I am not responsible, but this is what we were listening to our master, and this is what we have seen came true exactly. And we are trying to follow it. We are trying, and with his blessings we hope we can follow it. And this is the only way which we found to be really happy. Yes. And he has given a solution also. In the modern psychology, you know, there are no solutions. There is only problems that are projected. That is the useless modern psychology, the so-called. They project all the problems. What is the use of projecting a problem without giving a solution? That is the defect of the modern psychology. This psychology we are learning in the universities, which is of no use. మన ఆధునిక మనస్తత్వ శాస్త్రంలో ఏం చేస్తున్నారు? ఏవైతే ప్రాబ్లమ్స్ ఉంటాయో వాటి మాత్రం, ఓ ఇది దీని ప్రాబ్లం, ఇది ఇది ప్రాబ్లం ఎవరికి కావాలి, దీన్ని
ఈ ప్రాబ్లం ఉంటే ఈ ఇబ్బంది ఉంటే దాని సొల్యూషన్ ఏమిటి, దీనికి ఎలా మనం చేసుకోవాలనేటువంటిది కావాలి. అది చెప్పట్లేదు ఇప్పుడు ఉన్నటువంటి మనస్తత్వ శాస్త్రం. అందుకని తీసి పక్కన పడేయమన్నారు మాస్టర్ గారు. ఈ ఆధునిక మనస్తత్వ శాస్త్రం యూనివర్సిటీలో డబ్బు పెట్టి ఖర్చు పెట్టి చదువుకుంటున్నారు, పక్కన పడే ఎందుకు పనికిరాదు అన్నారు. ఎందుకంటే ప్రాబ్లమ్స్ ఎవరి ప్రాబ్లమ్స్ ఉన్నాయని మనకి తెలుసు. ఇవన్నీ ప్రాబ్లమ్స్ అని చెప్పి వాటిని విడమర్చి చూపించి అయితే ఏమిటి, ఏం చేయాలి? సమాధానం లేదు. ఏం చేయాలో చెప్పలేనటువంటిది అవతల పడేయమన్నారు. సో వీ స్టడీడ్ ఆల్ దీస్ బుక్స్ ఆఫ్ ఆల్ దిస్ మోడర్న్ సైకాలజీ, దేర్ నథింగ్ ఇన్ దట్, ఇట్ ఇస్ ఎ కార్ప్స్ బికాస్ ఇట్ హాస్ నెవర్ గివెన్ ఎనీ సొల్యూషన్ ఎక్సెప్ట్ ది ప్రాబ్లమ్స్ బీయింగ్ ప్రొజెక్టెడ్ అండ్ అనలైజ్డ్. సో ఇట్ ఇస్ ఓన్లీ మాస్టర్స్ హూ కెన్ గివ్ సొల్యూషన్స్, ఇట్ ఇస్ ఓన్లీ స్క్రిప్చర్స్ హూ కెన్ గివ్ సొల్యూషన్స్ అండ్ త్రూ దేర్ they have given the solution by following, by giving their own example. They have followed it. So andavalla vaalla acharinchu chuvinchi manaki em cheyalo chuvinchinatundi mana pramanam gaani ivanni pramanalu kaavu adi manam telusukovalasindi. Conscious level ku chepukuntunna idido annadu aa idido conscious question has the subconscious answer. Yes. And edallo kuda every conscious question has its subconscious answer. This is what masters has given in spiritual psychology. You look at this, every conscious question has its subconscious answer before it. So all these nasty questions, so called questions, they are not real questions. They are useless questions which we see in the present. Adi recognize cheyadam eppudante ఆ అడిగినటువంటి వాడి మనసులో ప్రశాంతత వెంటనే ఏర్పడుతుంది. అదేదండి, అదే దాని ప్రూఫ్. కల్లోలం ఏర్పరిచినప్పుడు అది సరైనది కాదనమాట, దాని గురించి తెలుస్తుంది. అది ఎప్పుడైతే మనం ఆచరణలో ఉన్నామో తప్పకుండా మనకు తెలుస్తుంది. అది అది దీనివల్ల మనం తెలిసేటువంటిది. అందువల్ల ఇవాళ మాస్టర్ గారు భాగవతం నుంచి మనకు వచ్చినటువంటి సందేశం, విదురుడు ధృతరాష్ట్రుడు అడవికి వెళ్ళడం నుంచి వచ్చిన మన సందేశం ఇది. అందుకని మన ధృతరాష్ట్రం కాకుండా రక్షింపబడగలక మాస్టర్ గారి యొక్క అనుగ్రహం చేత. సో దిస్ ఇస్ ది మెసేజ్ తెలుసుకున్నది వాడికన్నా. సో ది ఐ ఆఫ్ ది బ్లైండ్ మ్యాన్ వాజ్ ఓపెన్డ్ అట్ లాస్ట్ బై ది టీచింగ్ ఆఫ్ విదుర. సో లెట్ దట్ టీచింగ్ మే లివ్ విత్ అస్ ఇన్ అవర్ హార్ట్స్ టు కీప్ అవర్ ఐస్ ఓపెన్ ఆల్వేస్, నాట్ గెటింగ్ బ్లైండ్ అండ్ టు మేక్ అస్ ఫాలో ది రైచియస్ పాత్. స్వస్తి ప్రజాభ్య. ఓం అస్మద్ గురుభ్యో నమః. ఇట్లు విదుర సహితులై గాంధారి ధృతరాష్ట్రులు వనమునకు జరిన మరునాడు ధర్మనందనుండు ప్రభాతంబున సంధ్యావందనము చేసి నిత్య హోమంబు గావించి బ్రాహ్మణోత్తములకు గో హిరణ్య తిల వస్త్రాది దానంబులు చేసి నమస్కరించి గురువందనంబు కొరకు పూర్వప్రకారం తండ్రి మందిరమునకు జని అందు విదుర సహితులైన తల్లిదండ్రులం గానక మంజుపీఠంబున కూర్చున్న సంజయునికి ఇట్లనియే. ఈ ధర్మరాజుకి రోజు అలవాటు ఏంటంటే ఉదయం తెల్లవారుజాము లేవడం, తర్వాత సంధ్యావందనాదులు అనుష్ఠానం ఇవన్నీ కూడా పూర్తి చేసుకుని రోజు అక్కడ ఆ సమయానికి వచ్చినటువంటి బ్రాహ్మణాదులకు అందరికీ కూడా నమస్కారం చేసి వాళ్ళకి ఇవ్వాల్సినటువంటి దానాలు ఇవ్వడం అవన్నీ ఇచ్చి వాళ్ళందరికీ నమస్కరించి ఆ తర్వాత వెంటనే తల్లిదండ్రులకు నమస్కరించడానికి వెళతాడు. తల్లి అంటే కుంతీదేవి, తండ్రి ఎవరు? గాంధారిని ధృతరాష్ట్రుని కూడా తల్లిదండ్రుల్లాగే చూశాడని చెప్పుకున్నాం మనం. అందువల్ల వెంటనే వాళ్ళ దగ్గరికి వెళ్ళి తన తల్లి అయినటువంటి కుంతికి, గాంధారికి, దాతమ ధృతరాష్ట్రుడికి నమస్కారం చేసి అప్పుడు మిగతా పనులు చేసేవాడు విదురుడికి. అది ధర్మరాజు నిత్యం ఒకరోజు కూడా పొరపాటు తప్పకుండా చేసేటువంటి పనులు. అందువల్ల ఆ రోజు కూడా అలాగే వీళ్ళు విదురుడు, గాంధారి, ధృతరాష్ట్రుడు వీళ్ళు ముగ్గురు అడవికి వెళ్ళిపోయారు ధర్మరాజు చెప్పకుండా, చెప్తే వెళ్ళనివాడు ఆయన. అందుకని విదురుడు తొందరపెట్టి
బయలుదేరని చెప్పి వాళ్ళని తీసుకుని వెళ్ళిపోయాడు. వెళ్ళిపోయేప్పుడు మొన్నటి పొద్దున నేను అంతా యథాప్రకారం వీళ్ళ నమస్కారం చేసుకోవాలని వచ్చాడు. ఆయన వచ్చి చూస్తే వీళ్ళు కనిపించలే. అక్కడ ఎవరున్నారు? సంజయుడు కూర్చుని ఉన్నాడు. ఈ సంజయుడు అనేటువంటి ఆయన ఈ కురువంశంలో ఉన్నటువంటి వాళ్ళందరికీ కూడా చాలా సన్నిహితుడైనటువంటి వాడు, ఇంచుమించుగా మంత్రి లాంటి వాడు. తర్వాత సామరస్యం అనేటువంటి దాంట్లో కొంచెం బాగా చేతనైనటువంటి వాడు. ఇలాగా ధృతరాష్ట్రుడికి ఈ భారత మహాసంగ్రామం జరిగినప్పుడు అక్కడ జరిగినటువంటి విశేషాలన్నీ ఆయన ఒక దివ్య దృష్టి ఇచ్చాడు భగవానుడు సంజయుడికి, వేదవ్యాసులు ఇచ్చాడు ఆయనకి. ఆ దివ్య దృష్టి వలన సంజయుడు ఆ జరుగుతున్నటువంటి సన్నివేశాలని యథాతథంగా చూసి ఎప్పటికప్పుడు ధృతరాష్ట్రుడికి చెప్తూ ఉండేవాడు. అటువంటి వాడు సంజయుడు. అందుకని ధృతరాష్ట్ర దగ్గరే ఉంచాడు యుధిష్ఠిరుడు, ఎందుకంటే దగ్గరగా ఉన్నటువంటి వాడు కాస్త చూస్తూ ఉంటాడని. అందువలన అతడు ఒక్కడే కనిపించాడు. అప్పుడు అతన్ని అడుగుతాడనమాట. సో ఎవ్రీ డే ఇట్ ఈస్ ది రొటీన్ ఆఫ్ యుధిష్ఠిర దట్ హీ వేక్స్ అప్ ఫ్రమ్ స్లీప్ వెరీ ఎర్లీ ఇన్ ద మార్నింగ్ సో దట్ హీ కెన్ ఫాలో ఆల్ ది రిచువలిస్టిక్ ఆస్పెక్ట్స్ అండ్ all the to offer all the oblations to the gods. And after doing all the rituals every day, he used to adore the brahmanas, that means the wise persons. And then he used to go to his mother as well as his father's elder brother Dhritarashtra and his wife also. He treated them like his parents. So he used to touch their feet, pay his respects to them, and then he used to follow the other routine of the day. This was the practice of Yudhishthira all the time. So what happened is, the previous day this Vidura, after he made the mind of this blind king to leave for retreat, and then the blind king and his wife followed Vidura to the forest without informing Yudhishthira, because if they inform him, he will not let them go because of the affection. And the next morning, as usual, he came to visit them and pay his respects, and could not find them in their palace. So there only Sanjaya was there, who was a very close associate of the kings of this clan, and he was a close associate to Yudhishthira, the blind king. And during the war, Mahabharata war, this Sanjaya was all the time giving aid. So Yudhishthira found him only there and not his parents anymore. అప్పుడు సంజయుణ్ణి అడుగుతున్నాడు, మా తల్లిదండ్రులి మందిరం బునలేరు సంజయ వారెందుజనిరి నేడు డంబు దడవి కొనుచు భార్యతోడ తండ్రి పరితాపమున బడు కపటమింతలేదు కరుణ గలడు పండు భూమి భుండు పరలోక. ఒక్కోసారి మనకు వారి మీద ఉన్నటువంటి వేరే అభిప్రాయాలు ఉంటే వారిని గురించి వేరే ఉన్నవాళ్ళతో గుసగుసలాడుతూ ఉంటాం. వేరే రకంగా మనకు తెలియపోయినప్పటికీ నిజంగా మనం అనుకుని ఊహించి వరిను ఇవి మనం నిత్యం చూస్తూ ఉంటాం. మనం చాలా ఊహిస్తూ ఉంటాం ఇతరుల గురించి. వాళ్ళతో నిజంగా మనకు అటువంటిది ఏం లేకపోయినా వాళ్ళు బహుశా మన మీద ఇలాంటి దురభిప్రాయం ఉండి ఉండొచ్చు, లేకపోతే మన గురించి ఇలా అనుకుంటూ ఉండి ఉండొచ్చు అనేటువంటి అభిప్రాయంతో మనం వాళ్ళ మీద, వాళ్ళు లేనటువంటి సమయంలో మిగతా వాళ్ళతో మాట్లాడుతూ ఉంటాం. ఇది సామాన్యంగా మనకున్నటువంటి అలవాటు. అంటే మీకేమో కానీ అప్పుడప్పుడు నాకు ఉంటుందేమో అనుకుంటున్నాను, అలాంటిది సామాన్యమైనటువంటిది. అది మన లక్షణం. కానీ ధర్మరాజు చూడండి, చిన్నప్పటి నుంచి తమని విపరీతమైనటువంటి కష్టాలు పెట్టినటువంటి వాడు గుడిరాజు పెదనాయన గారు, తాము వీళ్ళు ఎప్పుడు చచ్చిపోతారా నాశనం అవుతారా అని చూసినటువంటి వాడు. అటువంటి వాణ్ణి గురించి సంజయుడితో ఏమంటున్నాడు చూడండి, సంజయ మా తల్లిదండ్రులు ఈ మందిరంలో లేరు, ఎచ్చడకపోయేది, కన్నులు కనిపింపవు, గాంధారి పుత్రశోకమున మునిగి ఉన్నది, నాకు ప్రాణసఖుడు మా పినతండ్రి విదురుడు, వందబుద్ధులమైన మమ్మ విడిచి వీరు ఎచ్చడకపోయారో చెప్పుము.
తన అపరాధమును స్మరించుచు భార్యతో గంగా ప్రవేశము చేసి ఉండవచ్చును. పాపము ఎన్ని తెలిసినను లోపల కపటము లేనివాడు. అది చూడండి ఏమంటున్నాడు, వెలతండ్రి గారి గురించి, ధృతరాష్ట్రుడి గురించి ధర్మరాజు అంటున్నటువంటిది, ఎన్ని చెప్పినను పాండురాలు చనిపోయిన వెనుక మమ్మ పెంచినది ఇతడే కదా. పెంచాడు నిజమే, పాండురాలు చనిపోయిన తర్వాత ఆ ఋషులతో పాటు తన కొడుకులను తీసుకుని కుంతీదేవి హస్తానికి వచ్చింది. వస్తే ఎప్పుడు జాగ్రత్తగా ఋషులు ఎలా తీసుకొచ్చారంటే, సభ తీర్చి ఉండగా భీష్ముడు మొదలైనటువంటి పెద్దలందరూ ఉండగా, ద్రోణుడు మొదలైనటువంటి గురువు వాళ్ళంతా ఉండగా, మిగిలినటువంటి కొంతమంది మహర్షులుండగా, అప్పుడు ఆ సభలోకి తిన్నగా తీసుకొచ్చారు ఋషులు. వాళ్ళు తెలుసు వీడి సంగతి, గుడ్డివాడి సంగతి. తీసుకొచ్చి వాళ్ళందరి సముఖంలో చెప్పారు, ఇదిగో నీ తమ్ముడు పిల్లలు, నీ తమ్ముడు చనిపోయాడు, నీకు ఇప్పటికే వార్త వచ్చింది, నీ తమ్ముడు పిల్లలు, తండ్రి లేనటువంటి వాళ్ళు, ఇదిగో నీ తమ్ముడు భార్య, నీకు అప్పచెబుతున్నావు అని తీసుకొచ్చారు. వీడికి లోపల కొత్త కొత్త ఉడికిపోతోంది. వీళ్ళ దుంపరిగా వీళ్ళు నా తమ్ముడికి పిల్లలే పుట్టకూడదు అనుకుంటే వీడికి పిల్లలు పుట్టారు, పైగా నా పిల్లలు పుట్టడానికి ముందే వీడికి పిల్లలు పుట్టేడిచారు. ఇలాంటివన్నీ లోపల వీడికి ఉడికిపోతున్నాయి. ఎవరూ లేనప్పుడు తీసుకొస్తే వాడు రహస్యంగా చంపించి ఉండేవాడు అప్పుడే గప్చిప్పుగా. అలా కుదరలేదు ఋషులు. వాళ్ళు ఋషులు మామూలుగా లౌక్యం ఉపయోగించరు, కానీ ఇటువంటి సన్నాసుల దగ్గర లౌక్యం ఉపయోగిస్తారు వాళ్ళు. అందుకని వాళ్ళు అలాగే తీసుకొచ్చారు, వాళ్ళు తెలుసు. అందువల్ల భీష్ముడు నాకు దొక్కచించుతాడు వాళ్ళు కనుక ఒప్పుకోకపోతే. అందుకని భీష్ముడు ఉన్నాడు, పెద్దలు ఉన్నారు, అందుకని అయ్యో అలాగా ఎంత మాట, తప్పకుండా నా తమ్ముడు పిల్లలు నా పిల్లలు లాంటి వాళ్ళే అని చెప్పి వాళ్ళందరి దగ్గర కూడా ఒప్పుకోక తప్పలేదు. వాళ్ళ తమ్ముల పిల్లలని ఒప్పుకోక తప్పలేదు. తప్పనిసరిగా ఒప్పుకున్నాడు తమ్ముల పిల్లలని, తమ్ముడు యొక్క పిల్లలని తప్పనిసరిగా వాళ్ళని ఆదరించాడు, తప్పనిసరిగా పెంచాడు, అన్ని కూడా తప్పనిసరిగా చేశాడు. వాడికి అంటే ప్రాణం మీద పెడితే చేసేవాడు కాదు వాడు, అటువంటి వాడి గుడ్డివాడు. ఈ విషయాలు ధర్మరాజు తెలియవా? అంత అమాయకుడు ఆ ధర్మరాజు, తెలుసు ఇవన్నీ. అయినప్పటికీ మనసులో ఏమాత్రం ద్రోహప్రాయం లేకుండా ఏమంటున్నాడు చూడండి, ఎన్ని చెప్పినను అంటే ఇలాంటి విధేపనలు ఎన్ని చేసినను, పాండురాజు చనిపోయిన కనుక మమ్మ పెంచినది తినే కదా అంటున్నాడు. ఎంత అసలు అలా మనం ఊహించగలవా? ధృతరాష్ట్రుల యుధిష్ఠిరుల్లాగా మనం ఎప్పుడైనా సరే అసలు ఆ సన్నివేశం ఏమిటి అలా అనుకోగలమా? పీడ వదిలిపోయింది వాళ్ళతో, పోయాడు గుడ్డి కదా అనుకుంటాం మనం మామూలుగా అయితే. ఇన్నాళ్ళు మనకు ఏదో పెడుతున్నాము బాగుండదు కదా అని వాడంతటి వాడు పోయాడు, పీడ వదిలిపోయింది, మనం ఏమనుకుంటా వాడంతటి వాడే పోయాడులే అనిపిస్తుంది లోక వ్యవహారంలో. కానీ ధర్మరాజు పొరపాటును కూడా ధర్మరాజు యొక్క జీవితంలో ఒకటి కూడా మలినమైనటువంటిది ఏం కనపడదు. ఆ అబద్ధం ఆడాడు కదా అని పిచ్చికూతలు కూస్తారు. ఎందుకంటే వెంటనే పక్కన కలిపురుషుడు యొక్క వాళ్ళు ఉంటారు కదా, అందుకని ఎక్కడ పట్టుకుందామని చూస్తుంటారు. వాళ్ళే పరిశోధన పండితులు అనేటువంటి వాళ్ళు, నేను మొట్టమొదటి నుంచి చెప్తున్న పరిశోధన పండితులని మా యూనివర్సిటీలో ఉంటూ ఉంటారు అటువంటి చీడపురుగులు. వాళ్ళు ఇందులో ఎక్కడ తప్పులున్నాయా, భారతంలో భారత భాగవతంలో ఎక్కడ తప్పులున్నాయా, ఎవరి గురించి మనం మంచిగా చేస్తే వాళ్ళు ఎక్కడ జరిగింది లోపాలను ఆయన చూస్తుంటారు. వాళ్ళు ఇవి పట్టుకుంటారు అన్నమాట, అబద్ధం ఎడగా ధర్మరాజు అని ఎరమోహం పెట్టి. ధర్మరాజు సంగతి వీళ్ళకి ఏం తెలుసు, చెమట వధవులకి, ఈ టీవీ పండితులకి, వీళ్ళెవరికి తెలిసినటువంటిది కాదు ధర్మరాజు అంటే. ధర్మరాజు ఏం చేశాడు, శరణాగతుడు, సంపూర్ణ శరణాగతుడు. స్వామి ఏం చేయమంటే స్వామి చెప్పింది ధర్మమా అధర్మమా తనకు అనవసరం, ఒకటే ధర్మం, స్వామి చెప్పింది చేయడమే ధర్మం, అది అతని ధర్మం. దాని మీద నిలబడ్డాడు అంతే, కత్తి మీద సామాన్లు ఉంటుంది, చాలా కష్టం. అందుకని ఆయన పిలిచి చెప్పాడు, నువ్వు ఈ సందర్భంలో ఇలా మాట్లాడు అంతే మాట్లాడాడు. అది కూడా ఆయన చెప్పాడు, అలా చెప్పమన్నాడు, అశ్వత్థామ అనేటువంటి ఏనుగు చనిపోయిందని మెలుగా చెప్పమన్నాడు అంతే చెప్పాడు. అది కూడా అబద్ధమే అనలేదు. అందువలన ధర్మరాజు గురించినటువంటిది మొత్తం జీవితంలో ఒక్కటి కూడా ఆయన గురించి మచ్చ ఉండవలసినటువంటిది ఒకటి లేదు పూర్తిగాను. అటువంటి వాడు ధర్మరాజు ఒక్కడే, మళ్ళీ ఇంకెవరు లేరు మొత్తం భారతం మీద అటువంటిది. అందువలన ధర్మరాజు ధృతరాష్ట్రుడి విషయంలో ఆయన వెళ్ళిపోయిన తర్వాత కూడా పొరపాటు అయినటువంటి ఆలోచన లేకుండా ఉన్నాడంటే అంత పవిత్రమైనటువంటి వాడు ఇంకెవరున్నారు చూడండి. అందువల్లనే ఆయన మాత్రమైనటువంటి శక్తి ఆయనకుంది. సో హియర్ దిస్ కింగ్ యుధిష్ఠిర, హీ ఆస్క్డ్ దిస్ సంజయ, ది ఫ్రెండ్ ఆఫ్ హిస్ ఫాదర్స్, వేర్ మై ఫాదర్. ఫాదర్ మీన్స్ నాట్
really the father, but the elder brother of his father. Where they have gone, leaving me here? Because without finding them, we cannot be happy. They might have gone because he is a blind and his wife, my other mother, is also blind. Where can they go?